ปีใหม่ดีๆ ไผจะคิดว่าอาอายต้องทำแบบนี้กับทุกคน สบายดี FC แฟนคลับของน้องอาอาย สกุลนพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค มาพบมาพ้อกันคลิปนี้เป็นเรื่องราวที่น่าสรรเสริญ ที่น่าย้องยอ ก็คืออาอาย สกุลนพรนั่นเอง เป็นลูกสาวหัวแก้วหัวแหวนของวงเสียงวิหค สมาชิกเกือบ 300-400 คน ทั้งวงหนึ่งวงสอง ต่างก็ให้ความเคารพและนับถือ คนที่ทำความดี คนที่เก่งกล้าสามารถเป็นแบบอย่างให้กับวง เป็นแบบอย่างให้กับสังคม ต้องพากันสนับสนุนและก็ส่งเสริมให้น้องโด่งดังยิ่งๆ ขึ้น เฮาก็ได้เห็นแล้วแหละ ตั้งแต่มื้อทำอิด มื้อปีใหม่ เห็นน้องอาอาย สกุลนพร แล่นซ้าย แล่นขวา แล่นลิ่นไปคือกับคนที่บ่ฮู้จักความ ก็คือเด็กน้อยคนหนึ่งเนาะ ที่คอยแล่นไปลิ่นนำผู้นั้น คอยปะแป้งผู้นี้ เฮ็ดแบบนี้ไปต่างๆ นานาเนาะ ไผจะไปคิดว่าฮอดมื้อที่สองมา ตกตอนแลงมื้อทำอิดก้าวเข้ามื้อที่สองเนาะ ตอนแลงมื้อที่สองแหละ น้องอาอายจะปฏิบัติดี ปฏิบัติชอบตามฮีตคองประเพณีแบบนี้เนาะ หลายคนก็คิดบ่พ้อ ปีที่ผ่านๆ มาก็มีแต่ผู้หลักผู้ใหญ่พาน้องเฮ็ด แต่ว่าปีนี้น้องฮู้จักความ น้องฮู้จักเฮ็ด ก็คือหาน้ำไปหดสรงผู้หลักผู้ใหญ่เนาะ เฮาเอิ้นว่ารดน้ำดำหัวภาษาไทยเนาะ คันภาษาลาวเขาเอิ้นว่าสรงน้ำให้ผู้หลักผู้ใหญ่ เพื่อปัดเป่าสิ่งที่บ่ดี เพื่อแสดงความเคารพนับถือต่อผู้หลักผู้ใหญ่ ต่อครูบาอาจารย์ เพราะอาอายเป็นคนที่อายุน้อย คนที่อยู่ในวงนี่ก็ถือว่าเป็นครูบาอาจารย์ของน้องอีกคนหนึ่ง แล้วภาพบรรยากาศที่เฮาเห็นเมื่อ 15 ชั่วโมงที่ผ่านมา นั่นก็คือแม่ตุ๊ดตู่ประกายดาวเนาะ ซึ่งเป็นผู้หนึ่งที่เลี้ยงดูปูเสื่อ คันสิว่าได้ เลี้ยงดูปูเสื่อดูแล พาอยู่พากิน ท่านผู้ชมเอ้ย เพราะว่าตกกลางคืนมาน่ะ พ่อจ๋ากว่าสิมาฮอดหน้างานก็บ่ธรรมดา แต่น้องอาอายต้องมาคลุกคลีกันกับแม่ตุ๊ดตู่ประกายดาว ก็เลยเฮ็ดให้น้องมีความผูกพัน ก็เลยเห็นภาพบรรยากาศนี่เล็ดลอดออกมา น้องยามลิ่นก็ลิ่น ยามเว้าลิ่นก็ลิ่น ยามหัวก็หัว ยามเอาจริงเอาจังก็ได้ ปกติแล้วพวกเฮาก็จะได้เห็นแต่น้องอาอายเว้านัวหัวม่วน เฮียนกลอนหลับ เฮียนกลอนขับกลอนลำนำแม่ตุ๊ดตู่ประกายดาว แต่ว่าภาพที่หลุดลอดออกมามื้อวานนี้ 1 นาที เป็นภาพที่น่าฮักหลาย แม่ตุ๊ดตู่ก็นำเอามาโพสต์ บอกแนวนี้เนาะ เมื่อหลานสาวมารดน้ำขอพรวันสงกรานต์ว่าซั่นเด้ ถึงจะติดตลก แต่มีก็ชื่นใจ รักหนูนะ อาอาย สกุลนพร ว่าซั่นเด้ เบิ่งติล่ะทุกคน โอ้ย บ่เว้ายาวละ ให้ทุกคนไปชมคลิปนี้นำกันสาก่อนทุกคนเอ้ย เป็นภาพบรรยากาศตอนอาอายเข้ามานั่งปุ๊บครั้งแรกนี่กะหัวใส่กันเด้ เพราะว่าคนเคยลิ่นเคยหัว เคยหยอกเคยไยกัน แล้วจะมาให้เว้าจริงจัง มันกะคงบ่เป็นแล้วนะท่านผู้ชมเนาะ ก็เลยพากันเฮ็ดติดตลกตอนต้นๆ หัวใส่กันจักคราว ผ่านไปจัก 1 นาที ผ่านไปจัก 1 วิ 2 วิ ปั๊บเปลี่ยนมาเป็นโหมดที่เป็นโหมดขึงขัง โหมดจริงจัง รายละเอียดก็ให้ไปชมคลิปนี้นำกันซะ ให้ทุกคนไปเห็นกับตาท่านผู้ชมเนาะ ขอให้เจ้าทุกทีอยู่นำกันโดนๆ อย่าถิ่มอย่าปากันเด้อ อิมินา สักกาเรนะ ปีนี้ลูกก็ขอให้มีสุขภาพร่างกายแข็งแรง อยู่เย็นเป็นสุข อย่าอารมณ์ร้อน อากาศ ขอให้มีสุขภาพร่างกายแข็งแรง อยู่เป็นเสียงหัวเราะให้กับลูกๆ นานๆ นะคะ สาธุ อยากเจริญเจริญคือดอกกระเดื่อง หอมหอม คนนักหอมหลายเด้อ ดังๆ ยิ่งๆ ขึ้นไปจนมีเงินเป็นร้อยล้านพุ้นเด้อ สาธุ นะโมตัสสะ นั่นแหละ ขอให้ยายมีสุขภาพแข็งแรง ค่ะ รับโชครับไปนาน ๆ จ้า นั่นเอ้ย คือว่าเป็นแต่ว่าอาสาธุ เห็นบ่ ทุกๆ ท่าน เห็นคลิปวิดีโอนี้แล้วบ่ ฮู้จักความเป็นคนกตัญญู และข้อยเชื่อว่าบ่มีเพียงแต่แม่ตุ๊ตู่ประกายดาวที่น้องอาอายไปเฮ็ดแบบนี้ ย่าลง ย่าลำ ย่าแตง พ่อนก บอสนุ รวมไปถึงแม่หยังเกาะ แม่ปานดำ คำคูณ ผู้หลักผู้ใหญ่ ลุงอีหยังเกาะ มีอีกลุงหนึ่ง ลืมชื่อแล้วล่ะท่านผู้ชม อาอายก็คงจะไปเฮ็ดแบบนี้แหละ เพราะว่าน้องเป็นคนกตัญญู ฮู้บุญคุณผู้หลักผู้ใหญ่ เป็นคนที่อยู่ในร่อง เป็นคนที่อยู่ในรอยเนาะ หลังจากที่คลิปนี้ปรากฏออกมา FC แฟนคลับก็หลั่งไหลกันเข้ามาแสดงความคิดความเห็นย่องยอสรรเสริญอาอายว่าแบบนี้ทุกคน คอมเมนต์แรกเพิ่นบอกว่า หม่ามี้ไม่เห็นลงภาพน้องอาอายไปรดน้ำพ่อจ๋าเลย อยากเห็นจ้า ว่าซั่นเด้ ไปรดน้ำพ่อจ๋ายัง โอ้ หลายคนก็ถามไปแล้ว ข้อยก็ยังบ่เห็นเนาะ น่ารักจังเลยครับ ว่าซั่นเด้ น่าฮักเนาะ ว่าซั่น อีหล่าคนเก่ง ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า น่าฮัก น่าฮักเลย ว่าซั่นเด้ เป็นตาแพงคัก ว่าซั่น กอด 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 ว่าซั่นเด้ ผู้นี้ว่า โอ้ ท่านผู้ชมเอ้ย ต่อมาคนนี้ก็บอกว่า น่ารักที่สุด ว่าซั่นเด้ หลานสาวน่าฮัก อีหล่าน่าฮัก ตาฮักตาแพงแท้ ว่าซั่น ผู้ต่อมาก็บอกว่า ถ้าอ้าย เป็นหยังวัน ถ้าอ้ายนี่เก่งสุดยอด อวยพรให้ผู้สูงอายุ ยอดเยี่ยมจริงๆ ว่าซั่นเด้ คำเว้าคำจาน่าฮักมากๆ เป็นเด็กที่มีกิริยานิสัยใช้ได้ สนุกสนาน น่ารักด้วย นี่ มันหยังว่าถ้าอ้าย น่าจะเป็นอาอายนั่นแหละท่านผู้ชมเนาะ ผู้ต่อมาว่าจั่งใดทุกคน โอ้ ผู้นี้บอกว่าอวยพรแทนที่จะได้ความซึ้ง ได้ความฮาแทน น่าฮักดีนะ ว่าซั่นเด้ ขอเป็นคอมเมนต์สุดท้าย คอมเมนต์นี้บอกว่า น่ารักมาก ขอให้อีหล่าเจริญเจริญ มั่งมีสีสุข ร่ำรวยจ้า ขอให้มีตู่สุขภาพแข็งแรงเด้อ ว่าซั่น อันนี้คือการเคลื่อนไหวของอาอายค่ำคืนที่ผ่านมา ในวันปีใหม่ บุญปีใหม่ สงกรานต์ไทย ปีใหม่ลาว ก็ได้ไปกราบผู้หลักผู้ใหญ่ ขอพรรดน้ำดำหัว ให้มีสิริมงคล เด็กดีแบบนี้ เฮาต้องนำเสนอ ประกาศให้โลกฮู้ และให้ทุกคนเอาเป็นเยี่ยงอย่าง อาอาย สกุลนพร ขอฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้อาอาย เป็นกำลังใจให้ทีมงานเสียงวิหก พากันคอมเมนต์มาหลายๆ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี